저긴 얼마였어요? 아, 미국으로 가자. 미국. 보통 미국 사람 그렇게 많이 해요. 미국 영화 주차장에 제가 꼭 있더라고요. 너무 넓어서. 조그만 거 여기? 저게 뭐예요? 아버지 여기 만들었어요. 아~ 여름에 여기 바비큐 하는 문화도 있겠는데? 안녕하세요, 샤안입니다. 오늘 어머니 보내주셨던 영상 다 설명해 보겠습니다. 우리 다 같이 살았을 때 되게 큰 집에 살았는데 와, 저긴 얼마였어요? 2억부터 샬리 저기 2억? 2억. 오, 여기로 이사를 하겠지요. 아, 미국으로 가자. 미국으로. 부모님, 우리 큰 집 팔고 이제 작은 집으로 이사 갔어요. 보통 미국 사람 그렇게 많이 해요. 또 부모님 집 앞에 있고 여기 garage 있고 보통 미국 사람 다 garage 있는데 부모님 아마 지금 차 3개, 4개 있고 garage 무조건 했어요. 주차장. 항상 우리 미국 영화 이런 거 보면은 미국 영화는 주차장이 진짜 꼭 있더라고요. 가라지. 모든 사람 차 있어야 돼요. 땅이 너무 넓어서 학생들이도 차 있어요. 그럼 차고가 되게 중요하네요. 네, 없으면 안 돼요. 스스로 정비를 할 수 있어야 가능한 거죠, 생활이. 보통 모르겠지만 미국 남자들이 construction 혼자 하는 거, 또 차 혼자 하는 거 다 배워요. 그래서 네. 아, 여기 앉을 수 있는데 그냥 이쁘게 만들어서 어머니 보통 친구들이 많이 오니까 그런 앉을 수 있는 데 많고 그 보여줘야 돼. 엄청 조그만 거 여기? 저게 뭐예요? 배? 띵동? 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 아우 귀여워. 한국에 저 약간 스마트 도어 락 이거 잘 쓰고 있는데 미국에 그래도 우리 약간 옛날 스타일 키 쓰는 도어 락 많아요. 이제 작은 집으로 이사가는데 거의 1년? 1년 저기 살아서 construction 다 안에 다시 만들고 있어요. 오래 안 됐으니까. 그래서 제 아버지 여기 다 renovation 했어요. 오, 아버지께서 또 네, 다 혼자 했어요. 안에 원래 엄청 못생겨서 다 혼자 했어요. 아, 또 여기 지하? 베이스맨 가는 계단 여기 있어요. 근데 이거 원래 없었는데 아버지 여기 만들었어요. 그래서 사실 베이스맨 가는 계단 두 개 있어요. 미국 사람들이 보통 베이스맨에 그냥 뭐 짐 아니면 뭐 러게지 뭐 다 박스 이런 거 다 베이스맨에서 보통 넣는데 생각대로 만들었고 뭐 리빙룸 같은 건가? 그렇게 만들었어요. 오! 되게 예쁘다. 약간 한국 드라마 부잣집 같은 인테리어 아니에요? 맞아. 야, 외국 사람 이런 말이니까 진짜 웃기다. 거의 6개월 안에 다 만들었어요. 이제 아버지 다 그런 거 할 수 있으니까 약간 construction 다 혼자 했고 여기도 음식 먹고 약간 다이닝룸, 리빙룸 섞여서 여기 다이닝룸 테이블 있고 부엌 바로 여기 옆에 있어서 되게 편해요. 원래 이거 없었는데 이제 아버지 이거 만들었어요. 야, 진짜 다들 부모님께서 금손이시다. 얼마나 의미 있어요. 내가 내 집을 고친다는 게. 핫탑 여기 있고 저 여기 작은 물고기 있는데? 물고기도 있어? 아! 연못! 와, 연못도 있고. 또 여기 바비큐 그릴? 여기 있고 미국 사람들이 되게 좋아하는 거 여름에 여기 바비큐 하는 문화 있어요. 아, 저런 거 로망인데 나도. 맞아. 많은 사람 미국에 우리 수영장 있어요. 야, 수영장. 원래 이거 오하이오주 맵인데 원래 우리 신시내티 사람 원래 여기서 살아서 근데 부모님 여기 쪽으로 이사 가세요. 이거 북쪽 보면 여기 레이크 에리 있어요. 또 여기 레이크 에리 있으니까 눈 엄청 와요. 여기 보면 여기 집 앞에 사슴 되게 많아요. 사슴이 이렇게 돌아다녀요? 불곰도 있겠는데 여기도 보면 눈이 엄청 많아요. 겨울에 진짜 이뻐요. 와, 진짜 너무 예쁘다. 너무 예쁘다. 아까 사진 보니까 이렇게 사슴들이 막 내려와 있더라고요. 우리 숲 중에 살아요? 그래서 거기 숲이니까 동물 진짜 많아요. 그리고 밥 줄 수 있어요. 그래서 저 가봤을 때
또 사슴 바로 왔고 낭큰 졌어요. 사슴이 안 도망가요? 안 도망가요. 우리 사는 네이버들이 다 밥 계속 줘요. 그래서 사슴들이 배웠고 이제 와요. 밖에서 기다리고. 길냥이들한테 주는 것처럼 사슴한테 주는구나. 길사슴. 길사슴.